మహోన్నతుడైన దేవుని మాట కొరకు ఎదురు చూస్తున్న మీకు యేసుక్రీస్తు నామములో వందనాలు చెల్లిస్తున్నాను. ఈరోజు దేవుడు మనతో మాట్లాడుతున్న మాట ఏమిటంటే, నా హృదయ వేదనలు విస్తారములో నన్ను విడిపింపుము. ఈ మాట కీర్తనల గ్రంథము 25వ అధ్యాయము 17వ వచనంలో రాయబడింది. స్నేహితులారా, ఈ వాగ్దానం ద్వారా దేవుడు ఏం మాట్లాడుతున్నారో ఒకసారి ఆలోచిస్తే, నీవు నీ హృదయంలో ఏమని బాధపడుతున్నావో, నీ హృదయంలో ఉన్న విస్తారమైన వేదనని దేవుడు చూస్తున్నాను అని చెప్తున్నాడు. ఆయనే నిన్ను విడిపిస్తాను అని కూడా చెప్తున్నాడు. అంటే నీ హృదయం దేవుడికి మొరపెట్టాలన్నమాట. ఎలా మొరపెట్టాలంటే, నువ్వు చెప్పుకోలేని బాధలు ఆయన దగ్గర నువ్వు మొరపెట్టాలి. నన్ను విడిపించయ్యా అని చెప్పి నువ్వు ఆయన దగ్గర మొరపెట్టుకున్నట్టయితే కనుక దేవుడు నిన్ను ఖచ్చితంగా విడిపిస్తాను ఈరోజు అని చెప్తున్నాడు. ఈ విషయం ఎవరు ఇలా చేశారయ్యా బైబిల్ అంటే, కీర్తనాకారుడైన దావీదు మహారాజు ఆయన పడ్డ బాధలు, ఆయన చేసిన పాపాన్ని బట్టి, ఆయనకున్న ఇబ్బందులను బట్టి ఆయన దేవుని దగ్గర మొరపెట్టుకుంటున్నాడు. అయ్యా, ఈ బాధలు నేను చెప్పుకోలేకపోతున్నానయ్యా, ఎవరు నాకు తోడు లేరయ్యా, నాకు ఏ దిక్కు లేదు నాయన, నా హృదయంలో వేదన విస్తారమైపోయి నేను తట్టుకోలేకపోతున్నానయ్యా, నాకు నా బాధలు, ఇబ్బందులు, సమస్యలు అయ్యా తండ్రి నా వల్ల కావట్లేదు, నన్ను విడిపించు అని చెప్పి దావీదు మహారాజు దేవుని దగ్గర మొరపెట్టుకున్నాడు. అయితే దావీదు మహారాజును దేవుడు విడిపించాడు. ఈరోజు నిన్ను కూడా విడిపించాలని దేవుడి చిత్తమై ఉండగా నీవు కూడా ఇలాగే మొరపెట్టినట్టయితే కనుక, అయ్యా నా హృదయంలో వేదనలు విస్తారంగా ఉన్నాయ్యా, ఈ బాధలు ఇక్కట్లో నేను తట్టుకోలేకపోతున్నానయ్యా, నన్ను విడిపించయ్యా అని కనుక నువ్వు కనుక ఆకాశం వైపు చేతులెత్తి నీ తల గనక వంచినట్లయితే నీకు ఖచ్చితంగా దేవుడు సహాయం చేస్తానని చెప్తున్నాడు. ఫ్రెండ్స్, ఈ చిన్ని వాక్యం యేసుక్రీస్తు నామములో దీవించి ఆశీర్వదించబడును గాక. ఆమేన్. ఫ్రెండ్స్, ఈ వీడియో కనుక నచ్చితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేయండి. దేవుడు మిమ్మల్ని అత్యధికంగా దీవించి ఆశీర్వదించునుగాక. ఆమేన్.